적이니까 여러분들. 네. 오늘 이렇게까지 이렇게 생일 축하해 주셔서 정말 감사드리고 이거 감사하죠. 오늘처럼 이렇게 뜻깊은 시간 가져가지고 우는 거 아니지? 울어. 정말 이거 말하고 싶었어요. 진짜 와 너무 행복하다. 너무 행복한 분들은 행복하죠. 아니 오늘 진짜 예쁘다. 아니 진짜로. 아니 누가 보는지 모르겠어. 옷이 누가 올리고 누가 올리고 진짜 예쁘다. 정말 옷 진짜 예쁘다. 옷이 진짜 예쁘. 이게 재혁이 형 먹은 거야? 저 먹은 거야? 둘다 딱 보자마자 옷 좋아. 그래도 뭔가 재미가 없었을 것 같은데. 근데 이게 후에 안 먹다. 뭐야? 고민을 좀 많이 했어요. 아 그래? 그랬을 것 같아요. 아니 그러니까 저거 단점이 뭐냐면 남들 옷 이쁘면 되게 잘 찾아. 맞아요. 자기 거 못 찾아. 저걸 문제야. 정말 되게 정말 많이 도와줄게. 사례들이